హలో అండి. నమస్తే. ఈరోజు పేపర్ అటుకులని ఏ విధంగా ఫ్రై చేస్తారో ఈ వీడియోలో తెలుసుకుందాము. అదే అండి సన్న అటుకులని పోబెట్టడము. మార్కెట్ నుంచి తెచ్చుకున్న అటుకులలో ఏమైనా పురుగులున్నాయా లేదా చెక్ చేసుకొని, ఆ తర్వాత కడాయి పెట్టుకొని, కడాయి హీట్ అయిన తర్వాత ఈ అటుకులను వేసి ఫ్రై చేసుకోవాలి. స్లో ఫ్లేమ్‌లో మాత్రమే పెట్టుకోండి. లేకపోతే ఫుల్ పెడితే అవి మాడిపోతాయన్నమాట ఈజీగా. ఇది చాలా హెల్తీ అండి. అండ్ అంతకు మించి చాలా ఫాస్ట్‌గా అయిపోయే రెసిపీ. అండ్ పిల్లలు చాలా ఇష్టంగా తింటారు గూడా. ఇంతకన్నా మనకేం కావాలి చెప్పండి? మన పిల్లలు ఇష్టంగా తింటారంటే మనం ఖచ్చితంగా చేసి పెట్టాలి కదా! సో, మనం ఇప్పుడు పోపు కోసం ప్రిపేర్ చేసుకుందాము. కడాయి పెట్టుకొని, కడాయి హీట్ అయిన తర్వాత ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత దాంట్లో ఆవాలు, జీలకర్ర, పల్లీలు, పచ్చిమిర్చి అండ్ ఎండుమిర్చి, కరివేపాకు యాడ్ చేసుకోవాలి. ఇంకా లాస్ట్‌లో పుట్నాలను యాడ్ చేసి, మన అటుకుల క్వాంటిటీని బట్టి ఉప్పు, పసుపు వేసుకోవాలనమాట. ఇదంతా ఫ్రై అయిన తర్వాత చల్లారనివ్వాలి. ఆ తర్వాతే మనం ముందుగానే ఫ్రై చేసుకొని పెట్టుకున్న అటుకులలో కలుపుకోవాలనమాట. సో, చాలా బావుంటుంది. అండ్ ట్రై చేసి చూడండి. ఎట్లొచ్చిందో కామెంట్ చేయండి. ఇంకెందుకు ఆలస్యం వీడియోకి లైక్ చేసి సబ్స్క్రైబ్ చేసేయండి.